వెల్కమ్ బ్యాక్ టు మై ఛానల్ విక్టరీ విహారీ. గుడ్ ఈవినింగ్ టు ఎవ్రీవన్. ఇప్పుడు నేను తయారు చేయబోతున్న రెసిపీ సూపర్ టీ అనమాట. మరి దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో చూద్దాం పదండి. ముందుగా 2 గ్లాసుల నీళ్ళు. ఇది ఇద్దరి కోసం తయారు చేస్తున్న సూపర్ టీ. దీనికి కావాల్సింది ఒక 1/2 ఇంచ్ అల్లము. అల్లము చాలామంది పెద్దవాళ్ళు మార్నింగే తింటారు, బికాజ్ జీర్ణశక్తిని పెంచుతుంది అని. అలాగే నెక్స్ట్ బేసిక్ ఇంగ్రీడియంట్ వచ్చేసరికి పసుపు యాంటీబయోటిక్గా చెప్పడం జరుగుతుంది. మనకి ఏమన్నా స్టమక్ పెయిన్ ఉన్నా కూడా కొంచెం పసుపు నోట్లో ముద్దలాగా వేసుకుంటాం కదా. ఆ నెక్స్ట్ వచ్చేసిన బేసిక్ ఇంగ్రీడియంట్ 1 స్పూన్ జీలకర్ర గ్యాస్ట్రిక్ ప్రాబ్లమ్స్ని తగ్గిస్తుంది. నెక్స్ట్ ఇంగ్రీడియంట్ మెంతులు, బాడీలో ఉన్న కొలెస్ట్రాల్ ఇంకా షుగర్ లెవెల్స్ని కంట్రోల్ చేస్తుంది మెంతులు వచ్చేసరికి. నెక్స్ట్ ఫ్లాక్స్ సీడ్స్, అవిసె గింజలు అంటారు. ఈ ఫ్లాక్స్ సీడ్స్ బాడీలో ఉన్న వేస్ట్ ఫ్యాట్ని తొలగించేస్తుంది. మిరియాలు కూడా బాడీలో హీట్ జనరేట్ అవుతుంది. ప్రస్తుతం క్లైమేట్ చేంజ్ అవుతున్న ఈ సందర్భంలో ఇలాగా బాడీకి వేడి పుట్టించేవి మనం కనుక తీసుకుంటే మన దగ్గరికి కాఫ్, ఇలాంటి గొంతు నొప్పి ఇవేమి దరికి రాకుండా ఉంటాయి అన్నమాట. సో దీన్ని ఒక 3 minutes బాయిల్ చేసుకొని స్ట్రైన్ చేసుకొని తాగడమే. కొంచెం టేస్ట్ ఎన్హాన్స్ చేసుకోవడానికి లిటిల్గా సాల్ట్ కలుపుకుంటే ఈ సూపర్ టీ నెక్స్ట్ లెవెల్లో ఉంటుంది. సీజన్ చేంజ్ అవుతున్న టైంలో ఈ టీని 2 పూట్ల తీసుకోవచ్చు. మీకు ఏమన్నా గొంతు నొప్పిగా ఉన్నా లేకపోతే జలుబు అనిపిస్తున్నా ఇది తీసుకుంటే మీకు వెంటనే తగ్గిపోవడం మీరు గమనిస్తారు. పక్కాగా వెంటనే జలుబు అన్నీ తగ్గిపోతాయి. సో కరోనా టైంలో మేము ఎక్కువ ఈ టీని యూజ్ చేసాము. మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. మీరందరూ ట్రై చేయాలి అని కోరుకుంటున్నాను. రేపు మరొక వీడియోలో కలుద్దాము. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.